លោកហ៊ុនសែនប្រើប្រាស់វេទិកាជួបជាមួយគណៈកម្មការរោងចក្រនៅឯខេត្តកំពង់ស្ពឺនៅថ្ងៃទី12ខែធ្នូនេះថាក្រោយពីវិសោធនកម្មច្បាប់ស្ដីពីគណៈបកនយោបាយចូលជាធរមានហើយនោះលោកនឹងស្នើសុំផ្ដល់សិទ្ធិធ្វើនយោបាយឡើងវិញដល់ថ្នាក់ដឹកនាំគណៈបកប្រឆាំងមួយចំនួនណាដែលគោរពតាមសាលដីកាតុលាការកំពូលដែលបានរំលាយគណៈបកសង្គ្រោះជាតិតែប៉ុណ្ណោះលោកពមៀនថាចំពោះអ្នកទាំងឡាយណាដែលធ្វើខុសនឹងសាលដីកាតុលាការកំពូលនេះនឹងត្រូវជាប់គុកថែមទៀតផងត្រូវចាំអ្នកប្រឆាំងនឹងសាលដីកាតុលាការកំពូលមិនមែនត្រឹមតែអត់បានសិទ្ធិធ្វើនយោបាយឡើងវិញទេគឺត្រូវជាប់គុកថែមទៀតផងនៅពេលច្បាប់ចូលជាធរមានក្នុងឋានៈខ្ញុំជានាយករដ្ឋមន្ត្រីខ្ញុំត្រៀមនឹងទទួលយកនៅសំណើរបស់សមីជនម្នាក់ម្នាក់មិនមែនតំណាងឲ្យបកនយោបាយណាមួយមកស្នើទេបុគ្គលម្នាក់ម្នាក់ត្រូវស្នើមកនាយករដ្ឋមន្ត្រីម្នាក់ម្ដងម្នាក់ម្ដងម្នាក់មានបរិយាកាសមួយឬ4 5ម្នាក់សុំមកគឺមានបរិយាកាសមួយបាទនៅថ្ងៃទី13ខែធ្នូស្អែកនេះរដ្ឋសភាឯកបៈនៃរបបលោកហ៊ុនសែនគ្រោងនឹងបើកកិច្ចប្រជុំពេញអង្គអនុម័តវិសោធនកម្មច្បាប់គណៈបកនយោបាយដើម្បីបើកផ្លូវផ្ដល់សិទ្ធិធ្វើនយោបាយឡើងវិញដល់មន្ត្រីគណៈបកសង្គ្រោះជាតិដែលរបបលោកហ៊ុនសែនបានរំលាយចោលនោះវិសោធនកម្មនេះរងការរិះគន់ថាធ្វើឡើងនៅក្នុងចេតនាឲ្យលោកហ៊ុនសែនយកទៅប្រើប្រាស់ដើម្បីបំបែកបំបាក់គណៈបកសង្គ្រោះជាតិមិនមែនជាការអនុវត្តដោយយុត្តិធម៌ត្រឹមត្រូវសម្រាប់ដោះស្រាយបញ្ហានយោបាយនិងផលប្រយោជន៍ជាតិនោះទេតំណាងក្រុមប្រឹក្សាឃ្លាំមើលកម្ពុជាលោករងឈុនយល់ថាប្រសិនបើលោកហ៊ុនសែនពិតជាតម្កល់ផលប្រយោជន៍ជាតិនិងប្រជាពលរដ្ឋជាធំមែននោះគឺមិនចាំបាច់ធ្វើវិសោធនកម្មច្បាប់ពីរបីដងក្នុងរយៈពេលដ៏ខ្លីហើយដាក់លក្ខខណ្ឌលើថ្នាក់ដឹកនាំគណៈបកសង្គ្រោះជាតិទាំង118រូបឲ្យសរសេរលិខិតស្នើសុំលោកឲ្យជួយដកបំរាមធ្វើនយោបាយនោះឡើយព្រោះលោកថាការធ្វើបែបនេះបង្ហាញឲ្យឃើញថាលោកហ៊ុនសែនកំពុងតែលូកដៃចូលទៅក្នុងប្រព័ន្ធតុលាការអ្នកវិភាគនយោបាយឯនោះវិញគឺលោកកឹមសុខថាបើសិនជាមន្ត្រីគណៈបកសង្គ្រោះជាតិនៅក្នុងចំណោម118រូបព្រមទទួលយកសិទ្ធិធ្វើនយោបាយឡើងវិញនោះគឺដូចជាទៅបំពេញភាពស្របច្បាប់ឲ្យលោកហ៊ុនសែនដូច្នេះដែរហើយនឹងធ្លាក់ចូលនៅក្នុងអន្ទាក់នៃការបែកបាក់គ្នាដោយតាមការចង់បានរបស់លោកហ៊ុនសែនទោះបីជាអ្នកនោះស្នើឬមិនស្នើទៅក្រសួងមហាផ្ទៃខ្ញុំយល់ឃើញថាមិនមានអ្វីត្រូវចោទអ្នកទាំងអស់នោះថាជាអ្នកក្បត់ទេក៏ប៉ុន្តែចំណុចដែលគេបំភាន់ហេតុអ្វីបានច្បាប់ត្រូវតម្រូវឲ្យពួកគាត់នោះស្នើទៅក្រសួងមហាផ្ទៃក្រសួងមហាផ្ទៃជាសមត្ថកិច្ចហើយនឹងសមត្ថកិច្ចពាក់ព័ន្ធផ្សេងទៀតមានកាតព្វកិច្ចនៅក្នុងការតាមដានថាតើអ្នកណាជាអ្នកដែលបានអនុវត្តត្រូវតាមបំរាមរបស់គេហើយឬនៅរឿងអីដែលត្រូវគាត់ស្នើទៅទៀតព្រោះហើយអានឹងវាជាគន្លឹះដែលគេចង់បង្វែរថាអ្នកទាំងអស់នោះស្នើពីព្រោះអ្នកទាំងអស់នោះមិនចង់នៅជាមួយលោកសមរងស៊ីមិនចង់នៅជាមួយលោកកឹមសុខាឬមិនចង់នៅជាមួយសង្គ្រោះជាតិគេចង់បង្ហាញដោយបំភាន់ថាសង្គ្រោះជាតិមានការបែកបាក់ហើយអានឹងជាគន្លឹះធំរបស់គេហើយគេចែងនៅក្នុងស្ថានភាពបែបនេះបើសិនជាគណៈបកសង្គ្រោះជាតិមិនអាចចងសម្ព័ន្ធភាពជាមួយផ្ទៃក្នុងរឿងមួយបានទេគណៈបកនេះនឹងត្រូវបែកខ្ញែកគ្នាទៅតាមបំណងរបស់លោកហ៊ុនសែនជាក់ជាមិនខានបាទលោកនាងជាទីមេត្រីស្របពេលដែលរដ្ឋសភាឯកបៈនៃរបបលោកហ៊ុនសែននឹងកំពុងតែបញ្ញាប់បញ្ញាលបើកកិច្ចប្រជុំសភាពេញអង្គនៅព្រឹកស្អែកនេះដើម្បីអនុម័តវិសោធនកម្មច្បាប់គណៈបកនយោបាយដែលបកនេះអះអាងថាដើម្បីបើកផ្លូវផ្ដល់សិទ្ធិធ្វើនយោបាយឡើងវិញដល់មន្ត្រីបកសង្គ្រោះជាតិមួយចំនួននោះប្រធានស្ដីទីគណៈបកសង្គ្រោះជាតិលោកសំរៀងស៊ីអេណោះវិញបានផ្ញើសារជូនទៅប្រធានរដ្ឋសភាគឺលោកហេងសំរិនថាមិនចាំបាច់ចំណាយពេលកែច្បាប់នេះនាំទៅអត់ប្រយោជន៍ទេព្រោះលោកអះអាងថាមន្ត្រីសង្គ្រោះជាតិទាំង118រូបមិនត្រូវការសិទ្ធិនយោបាយឡើងវិញទេបើប្រធានគណៈបកសង្គ្រោះជាតិលោកកឹមសុខានៅតែជាប់ឃុំគ្មានសេរីភាពពេញលេញដដែលបែបនេះនោះលោកសំរងស៊ីហៅសភាឯកបៈនេះថាជាគ្រឿងបៃលុកបៃឡដែលកំដរការកែច្បាប់គួរឲ្យអស់សំណើចជាបន្តទៅទៀតនេះខ្ញុំបាទនឹងសម្ភាសផ្ទាល់ជាមួយនឹងលោកសំរងស៊ីតាមប្រព័ន្ធវីដេអូ Skype ដូចតទៅបាទសូមជម្រាបសួរឯកឧត្តមសំរងស៊ីជម្រាបសួរលោកណារ៉េត
บาดอาดัมลูกเมียนซามวยรวยแต่หายแต่เอาลูกเฮงสำเริงสำหรับกาทเวฉบับสายนี่หายลูกกับบานเอาเนียมรอดสพีไอกับปะในท่าเชียสพีติงมงทัวฉบับใบลูกใบล้อตาหายเอาไว้บานเชียลูกซ้ำแรงซีเหมือนจังไอเมียนกากายปลายฉบับขณะปะนโยบายดำใบเอาดำนางเรียแตงหรือกองบรรทัยขณะปะแตงมาร้อยดับผมใบรูปนั่งเมียนสัตว์เพื่อนโยบายเวงบ่าปีพรุ่งไอเลยนี่ยื่นจดเมียนตำนักไซจมพัววิบัตินโยบายในประเทศกัมพูชีให้ตำนักไซนั่นคือเมียนปีอย่างตำนักไซร่วมตามกาบังคำบอกเลือดหลุดฮุนไซปีสหกรมอันตรายเกี่ยจังเอาดอกเลงดอกกลมสกหาเชื่อบันทวันเอาเมียนแหละหันเกี่ยจังเอาแต่ละปะสังครูจิตดำนากาหลังวิ้งเกจังเอาอัญญาท่อที่กรงพรุ่งปิงจำเละเจ้าเนรักเนรรอกาเจ้าประกันบรรลือมนตรีคณะปะสังครูเชียดอย่างอ้อเกจังเอาคณะปะการอำนาจหนึ่งรัฐบาลหลุดคนชายดั่งดำเนินแต่มนตรีคณะปะสังครูเชียดแต่ตัวบานปีกาบอชนาทหายเกจังเอาเมียนกาบอชนาทหลังวิ้งแตงบอชนาทประเสริฐีแตงบอชนาทรัฐเพียนี่ให้ได้หายท้าดำนักสไลร่วมลุกคนสายกิจมันรวยปีดำนักสไลร่วมหนึ่งเต้จังหายบางกวาดจองมาบอกบันเช่าคณะปะตองครูจีดกวาดท่าเลยกวาดเอาดำนักสไลดอยบุญนายบุญนายบุญตรงบุญตรงดำนักสไลบุญตรงระบากวาดเนอะโดยกวาดนี่เย่เอาบังมันคือเอาเหมือนไตรคณะปะตองครูจีดโดยจ่อโจกวาดสมบองพระองค์จงรุ่งเกียรติกรมจังเบาฮุนไซน์อ่อยซ้อกรมจังกาสมรสฮุนไซน์อ่อยซ้อสมบองพระองค์เนื้อแต่เสียมเตอร์บันติกเกียรตินี่สมเพียรอันตรายเกียรติหมอกเลื่อฮุนไซน์อ่อยฮุนไซน์โรคดำนักไซเกียร์ร่วมอ่อยคณะปะสังครูเกียรติดำนาการหลังเป็นโลกกึมสุขาหนึ่งรวดปีกาคมแข้งให้มนตรีคณะปะสังครูเกียรติยังมาร้อยดับผมไปรูปนู้หนึ่งตัวบานจุดเพื่อนโยบายดอยสไลประวัติมันจำไปทัวไอเจคนแสนตัวฉลาดหายบางกอดหมอกเบาบันชอตบางกอดมองสำลึกเหนียวเยิ้งในจิตรงพรุ่งเป็นในประเทศกัมพูชีแบบนี้ไอ้ดำสำแดงซีลูกเมียนประสาจังเอาดำนางเรียกรือกอเหมือนไตรกันนะปะสังครูเชียดนั่งในแต่เงียบหนึ่งเมียนดำนอสไรเชียยะทาเฮนามวยให้ได้ซาสมเปียดอันตราเชียดตากาอาอังระบอไอ้ดำหนึ่งปีนี้นั่งไอ้หนึ่งเมียนสำอังอับไว้บันไทม์ดำใบบันเจธาอันตราเชียดปัจเจียกับปงตายดะสมเปียดคลังแต่เลือระบอบนี่บ่ายมปีนี้ยมทัดในจิตรงปารีในปีอุรบยมเพื่อดำนาเตอร์มอกเตอร์มอกเตอร์เรียกเทนีหนึ่งรัฐเทนีประเทศเอรอบมวยจำนวนให้ขยมเมียนจำเนี่ยจำน้องจีมวยสหเทียบเอรอบได้กลมปงแต่ประเมียนลูกคนแสงหากขนมเรียกเป็นประมวยคายเทียดอันนั้นจะสาวแต่บุญแถมคายเทียดเด้บ้าคนแสงมันต่อสายวิบัตินโยบายในกัมพูชีโดยขยมเยียบใบไม้เนี่ยพรำจำน้อยตีมวยดาแรงลูกกึมสกหาตีปีเอาคณะปะสองครูจิตดำนากาหลังหนึ่งตีใบเลือกจานเจ้าสำเร็จเจ้ารอการเจ้าประกันมาเรื่องมนตรีคณะปะสองครูจิตอย่างอ้อตีบุญประกุลดำเนินได้ฮุนไซน์บานลุยพลั่นปีมนตรีคณะปะสองครูจิตประกุลดำเนินจูนมนตรีคณะปะสองครูจิตเบ่งปีพรวดดำเนินนู้คือปีเจียเนี่ยบอชนาทเอาคณะปะสองครูจิตไฮตีพรัมบอชนาทหลังหนึ่งหนึ่งให้ดำนอสไรฮุนไซน์กดกิจมันรุ่ยเต้ปีสองเพียรอันตรายเกียรติปีพุทธตอนกรรมปีนิจกรรมคือง่วนมันเดินมันได้เมียนในครองประวัติศาสตร์อันจังให้บรรคนแสงให้สรำสล่าวกวัดเพื่อเตยเหมือนยลหรือบุยกวัดบังวายดานกวัดมันพร้อมแต่ตัวเยอะยอกดำนักสไลร่วมกวัดเอาเยอะดำนักสไลมือชงมือชงอาดำนักสไลมือชงมือชงนั่งจำแนงแต่คนแสงนั่นต้องบอกองค์ชุนเกียรติจำแต่ตัวยอกกาอันวัดดำนักสไลร่วมเป็นรูปบานจำแนงมอกคณะปะสองครูเชียดจำแนงมอกหลักที่ประเทศตะปไต่ในประเทศกัมพูชีจำแนงมอกประเทศเดียร์ขมายเตียงมูลบัดไอ้ดำดำนาสายรวมได้ไอ้ดำเมียนประสาเหมือนนั่นคือเมียนเราเตยพรำจำนวนรวมขณีไอ้เนาะให้พรำจำนวนนี่แมนแตนเตยคือวีเมียนต้องกันจับแตงโลกรรมสกัดดอลแรงต่างบัชนาทลำวิ่งต่างพดดอลสุดใสเพียบเป็นเล่งดอลเหมือนไตรกรมประสาคมสังกัดไอพองนั่งจ่ออะไรอับไว้ได้ระบอบโลกคนซานกับปงแต่ฟื้นนั่งกอดฟื้นหรือบีบเชียดำหนักกาลได้บัตรสั่นเจ็ดวิสาต
นกรรมฉบับไซนิจันจีอันมัดดอยสถาปอหายโจจีทอร์มิ้นหนึ่งมิ้นข้อการดอลแรงหรือก่อเลือกแรงการจอดประกันระบบมันเตรกันนะปะสังครูจีดมุ่ยจุ่มนวลได้โลกบาลเลือกล้างให้มุ่ยจุ่มนวลหายฉบับน่าฉบับจีมันมิ้นมันเตรกันนะปะสังครูจีดได้กับปงทุนนโยบายในกลายประเทศรวมเตียงลูกสำเร็จซีพองได้ได้ฉบับน่าจอดสันนิษฐานจังกาวในเนี่ยได้กิจอาหนึ่งจัดตกทำมันกรุบตามสาธิการบัตรลากาตาลูกในแต่เหมือนโยลพร้อมตีหรือก็ยังไม่บัตรสัญจรมีนกาดอสไลแบบนี้ต้มเชื้อกาเบาเหมือนเท้ากาโคสนาระบาดหุ่นสันผมน้องระบาดหุ่นสันคือจีบุ้ยกิจพัดปีตอนตามอันตรายจิตโดยฉะนั้นวัดเตาแต่บ่งวายด้านเมื่อเรื่องเหมือนไตรกนะปะต้องครูเชียนมาเลยดับผมใบรูปแม่นแต่มันไตรกันนะปะสองครูเชียนมาร้อยดับผมใบรูปเจ้พรำจำนัดสำคัญจำนัดที่มวยคือดอกแรงลูกกำศหาเจี๊ยบบันต้อนเมียนและท่านเอาลูกกำศหามาเทินโยบายวิ่งมาดักน้องกันนะปะสองครูเชียนวิ่งเป็นนู่มันไตรกันนะปะสองครูเชียนต่างอ้อมาร้อยดับผมใบรูปนั่นคือหนึ่งตัวบ้านซึ่งเพื่อนโยบายโดยไฟประวัติมันจำไปตัวโจโจหุ่นสันเต้ให้เลิกยอมสมส่วนตัววิ่งน้องกะละติสานีได้คณะปะยืนคณะปะสองครูเชียร์เตอร์ฮุนไซน์รวมเลี้ยหายน้องคณะน้องกะละเตสะได้ลูกกำศหาเตอร์เกจับพมแข็งถ้าเอาเหมือนไตรคณะปะสองครูเชียร์แต่ตัวสึกเพื่อนโยบายนี้มาทุนนโยบายอย่างไม่มาทุนนโยบายจะมวยหน้าเบอร์คณะปะยืนเกอรวมเลี้ยเบอร์ประเทศยืนกิจจับดักตกเมียนแต่มาทุนนโยบายจะมวยฮุนไซน์เมียนแต่บอมราฮุนไซน์เมียนแต่โจโจฮุนไซน์โดยฉะนั้นกลมเล่ยระบายนั่งชิมวยฮุนไซน์อ่อยซ้อยื่นจำดำนักสไลร่วมดำนักสไลปีอันตรายจิตได้นั่งพัดดอนเสรีเทียบอ้อยปัดเทียนยื่นหลุดกำศแท้ให้ยื่นถึงอักเนียนั่งตัวบ้านจัดเพื่อนโยบายวิ่งโดยสไปประวัติมันจำไปตัวโจโจฮุนไซน์เป็นนี่เจ้บาดไอ้ดำสามแรงซีลูกเมียนภาษาไทยคือเหมือนเตลีนระบายระบายลูกฮุนไซน์เหมือนเตลีนระบายชิมวยลูกฮุนไซน์ให้หนึ่งเมียนดำนอสไรให้ไอ้ดำตามคุณจำมันจะล้อมเต้คือทากาจอจานามวยนึกคือระบายลูกฮุนไซน์จอจ่าจะมวยนั่งสะกุมอันตรายจีดแมนกันนะปะสังครูจีดได้ตาในครองสถานอภิมวยได้กู้พิกีในครองกาจอจ่าไปกู้ตาจีกันนะปะการอำนาจนั่งกันนะปะสังครูจีดนั่งให้แล้วบัตรสัญจรบอกบาลนั่งเตอร์ไอสะกุมอันตรายจีดให้ลูกคนแซนมันตั้งจัดบัตรให้ท้ามินเอาอันกบาลจมพัวสะกุมอันตรายจีดตาสติเทนยุบระบายดอมท่านหนึ่งเมียนดมนอสไรนั่งเวียนหนึ่งเตยฉลองนานแต่เป็นบัตรสถานกาปัจจุบันจีสถานกาปีเตคณะปะซองครูชีดมันเต้าจอจ้าจมวยหุ่นสันเต้ในประเทศกัมพูชีน่ะนะจอจ้าจมวยหุ่นสันบาหุ่นสันมันสบายชัดหุ่นสันจับดาตุกจังจอจ้าอย่างไรจังยืงคณะปะซองครูชีดยืงมันจำไปให้มันเต้าจอจ้าจมวยหุ่นสันเน่เอาหุ่นสันจอจ้าจมวยอันตรายชีดหุ่นสันคล้ายได้สหกรมอันตรายชีดได้ชีปีเซ่จากเพียบเอรบแต่กลุ่มพงเรียบจำดักตอนนักกรรมพฤติกรรมตอนนักกรรมพฤติกรรมนั้นมาดอลลาร์โดยสุนามิจังจังบานคนช้างกวาดไทยสลัมสลาวกวาดบ้านบอกสำลักคณะปะสังโปรเจกต์ที่เอาโจโจกวาดกลุ่มจังบอกคนช้างอ่อยซะตีเตียนนั้นสุนามินั้นบอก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 เพื่อเอาคนช้างโจจังมือเหมือนโจจังเด็กก็โจจังเอาคณะปะสังโปรเจกต์ดำเนินการหลังเว้นเอาดูกรมสุขาด้วยพัดปีกาคงแข็งให้เอายื่นต่ออภิเนียมาร้อยดับผมใบเนี่ยนั่งกงแต่ตัวติดเพื่อนโยบายบ้านลางวิ่งโดยสไปประวัติผีพวกคณะปะยื่นเธอดำนาคาลางวิ่งนั่งให้หายถ้าดำนอสไลรวมได้เบื่อยื่นอะไรนี่เจือฮุนไซน์จังบ้านดำนอสไลมาชงมันเนี่ยจังหุ่ยครุนไอ้มันเนี่ยนู้กึศแต่ปีเวียสนาครุนไอ้เหมือนกึศปีเวียสนาประเทศจีนมันกึศปีเวียสนาลูกกึมศกห้ามันกึศปีเวียสนาคณะปะซองโปรเจกต์จังหุ่ยครุนแต่ครุนไอ้เนี่ยนู้คือมันเมียนมาในเรื่องมอแม่คือจังเบาคนซานไอหรือมวยก่อหลงงหรือมวยก่อเตรียมพล้วนลวกพล้วนเอาหุ่นซานจังให้สมปจีเรียกไม้สมกลน่ะน่าได้แต่สมสนาเอาหุ่นซานเราเสร็จเพื่อนโยบายลางไปนู้คือเนี่ยนู้เบอร์มันจังเบาคนซานเจ้คือลวกพล้วนเอาหุ่นซานปีเพราะยังอาจจะไปเพื่อนจังเจ้บิดเท้าเทียบให้บิดพ้นประโยชน์เจี๊ยบบิดพ้นอันดับนอสไลร่วมแต่ยังเติร์ดแต่รงจำกงตะบานเน่กงตะโจโจหุ่นซานเป็นนี่อ๋อซ้อ
บาดไอ้ดอมตามเปิดเตอร์เอาไว้แต่ไอ้ดอมมีภาษาท่ากรมอ้อยบันทีบันเท่าคลุนระหว่างมันไตรกันนะป่าสังครูจีดนึกเอาไว้แต่เนี่ยไปเพียบมือเคยในโครงการได้ทั่ววิสาแต่เนี่ยกรรมฉบับได้ได้โครงระยะเป็นดอกคล้ายให้วิสาแต่เนี่ยกรรมดอกเติร์ดทอมมันนุ่งแบบนี้นึกคือจีใจตนาระบอบระบอบสับไงนี่ในโครงการบันทีบันเท่าดำไล่นั่งสับแต่ให้พรุ่งดำใบไอ้บานรวยปีกาได้เลือกเล่นตัวบันในท่ากรมอ้อยจบตัวนั่นคือเหมือนไตรต่างอ้อนั่งเติร์ดแต่เอาลดกราบเตอร์สนาสนาสมโลกฮุนไซดับใบอ้อยบานมีนสตูนอยู่ใบไม่บ่มจังเต้นลูกกอมันนึงลายเกือบเสียลิขิตนั่งสนาเตอร์เปรียมหักซัดดับใบปริจิตินโตได้แล้วช่วงเงียตลอดมาจนน้อยนั่งวิ่งดับใบอ้อยท่าสุนามิได้ดำมีนภาษาทาวีของปงแต่บอกบอกคลางให้ปีออนตราจีดจ่อเนื้อขนมขณะปะสังครูจีดตัวแต่มาดอนตาทัวยังไม่ดับใบตุบโตจมวยนั่งชุบโชมีในสุนามิในขนมกาได้อ้ายมันจ่อสมรองคณีคลาได้ในขนมกาได้การวิวัฒน์จงกรายนี่ไอ้ดำยื่นอัดเนียนจุ่มเรื่องเต๋บ่ายื่นมันเท่าไอ้คณะปะสองครูจิตเก่งคณะปะสองครูจิตรอดตัดรอดตายสมาชิกหรือคณะนักน้อมคณะปะสองครูจิตนั่งเตะโจโจ้หุ่นแสงดับใบจังรวยพลุนมือใครจังไอ้บ่ายื่นเถื่อมือแดงไก่อะไรนี่คณะปะสองครูจิตดรามาลูกกึมสุขแห่ในจอบกาโครงการโครงกระดับไตหลวงคนแสนหลวงกรมสภาจีดจำนับมังหลวงคนแสนคณะปะสองครูจีดคือแกงไงจังคณะปะสองครูจีดแล้วคนแสนบอมใบไงดาวใบอ้อยบุกกลมันเนี้ยมันเนี้ยจังรวยล้วนจะโจโจกอดเบื่อคนแสนบอมใบคณะปะสองครูจีดบานะคือเยื่องจับไปเป็นนั่งคนแสนจะแบบสะกุมอันตรายจีดถ้ามันจำใบโรคดมนอสไลน์เนี่ยโยบายรวมไอเต้อะไรนี่คณะปะสองครูจีดติดดอยครูนไอ้ใบดอยครูนไอ้มาโจโจ้กวาดเอาหายโดยเฉพาะกวาดมีนหลักที่ไปเจอตะปะไตหลับไหลตามระเบียบกวาดมันจับใบอันตรายจีดดมร้อยไอ้ขณะปะสองครูจีดรู้ลางวิ่งเต้ดมนาการลางวิ่งเต้เมื่อขณะปะสองครูจีดรถโจ้กวาดเอาหายอันจังฮะนี่คืออันเตะรบหุ่นแทนสมบองโอนเด็กความตัวขณะปะสองครูจีดกลมโจ้อันเตะหุ่นแทนหุ่นแทนกวาดคลายแต่สะกุมอันตรายจีดเต้เป็นนี่จังกวาดใบมองสำหรับยังวิ่งยืงเพื่อมันดังเตอร์กลมเพื่อเท่าอัดจองบานสิบปีทวนนโยบายปีคนซ้ายนี่สิบนี่คือปีเชียร์เรียกขมายพัดนั่นเอายืงปีเชียร์เรียกขมายจองเอายืงเจงมกดำนางเอาโลกแค่เปียพอดไปยาวอย่าเรียกต้องตัวเชียร์ยืงอัดเมียนแต่เท่าเทียบต้องสิบเพื่อนนโยบายปีคนซ้ายนี่สิบเพื่อนนโยบายสิบใจพนุรัตน์ทองเหมือนหนึ่งในปีเชียร์นะจะตามปีเชียร์จะสิบจะมูลฐานบอกยืงให้ปีเชียร์เรียกปกกลไปสกัดตามเอาคณะปะสองตัวเชียร์ตามใบกาเปียพอลไปย่อยปฏิเสธอัดเมียนตรกาแต่ส้มไอ้ผีหุ่นสารเปลนี่เต้ส้มบอมโอนเด็กอ้อประกันโกจุมห่อเรื่องม่อมยื้ออัดเมียนจุมเรือเต้เมียนแต่ประกันโกจุมห่อนี่เต้เบอร์เนี่ยหน้ามันโยนสลับทาเต้แล้วจะจ่อโจลหุ่นสารส้มริกรวนมาเนี่ยมาเนี่ยเต้เนี่ยนู่อัดรัวเลยจมส้มเอาไปเจียร์ขมายกัดสมก้อจำเบอร์มุกเนี่ยหน้าแต่ส้มจ่อโจลหุ่นสารเนี่ยนู่ยับมาได้หน้าคือเหมือนเมียนอุดมกระเตะต่างครูเชียร์เต้บาดไอ้ดำขยมบาดสมอคุณดาบานปลอลกาขยมบาดสมเพียรในปีนี้บาดสมจิมริบลีอคุณมาจะประเทศได้ตีบรรดาสันในคณะปะสังครูจิตพญาสาจูนลงหุ่นแซนทาฐานดังน้อมคณะปะสังครูจิตเตียงมรดับประมัยรูปมันตรายการสถิติเฟอร์ในอยู่ใบปีระบบลูกหุ่นแซนเต้บาลูกกำสุขาในใต้บรรทอนตัวสไลพิบเป็นลิงจะหลุดซ้ำในซีบานพญาซาตามเฟซบุ๊กระบบโลกในทั้งไอที่ดับมวยไข่ธนูนิท้าขนงเนียมจีมันไตรคณะปะสงครูชิดเตียงมร้อยดับประมัยรูปได้ตุลาการกัมพูบานดอกโฮลสตเวอร์ในยุบไบเชียงมวยชนะหมกนี้มันไตรกาอ้อยระบบลูกหุ่นสั้นประดอสติทเวอร์ในยุบไบลางเว้นอยู่ตีการหลุดลางระบบหลุดซ้ำในซีนี้คือสลับไปได้รับสเพียบานสำหรับบางเกิดประจุมปิงอ๋องในทั้งไอที่ดับใบไข่ธนูขมุกนี้ดังไม่มาชนะอนุมัติเลือกเสกได้สนาฉบับได้ปีวิสาตนะกรรมฉบับคณะปะในยุบไบขนงบ่มน้องบางเพลย์ธนาดังน้อมคณะปะสงครูชีดมวยจำนวนได้เหมือนบานทเวสกรรมอภิปช่องจางหรือเหมือนบานทเวสกรรมอภิปตุยปิซาเดก้าระบอตุลากากรมปูลถ้าอ้ายนำเบียนสติทเวสกรรมอภิปนโยบายลางเวงบานมนตรีจวนพวกในระบบกล้องผนุปิ้งบานเลือกลางกาปีเป้ทำไมนิธาทำไมบาดฉบับนี้เมียนบ่มน้องจางอ้ายมนตรีคณะปะประช้างเมียนสติทเวนโยบายลางเวงกอดด้อยก็ประมาณเมียนในธามนตรีเตรียมรอยดับลำใบเนื้อนุเมียนสติเวิร์ลโจชานโยบายเวงแต่งออกเนื้อหนุตีคือเมียนใต้บนไตรมวยจำนวนนานุได้ระบบกรงพนมเป็นจัดถกทาชีมนุมันบ้านบำเพ็ญบำพลานเฉียดแต่ปนนอจะหลุดซ้ำแห่งซีไทยในขนมวิติการในสตาร์เป็นชูอาซีสไรกาปิดไงติปรามคายธนูธาการเทววิสาตนากรรมฉบับสเตปีกันอปันอยู่ใบนี้คือจะยศศักดิ์บำเพ็ญบำบาระบบกันหลุดหุ่นแสน
តែនៅពីក្រោយនៃការប្រកាសថាចង់លើកស្ទួយលទ្ធិប្រជាធិបតេយ្យនីតិរដ្ឋនិងការបង្រួបបង្រួមជាតិលោកអំពីវនីវឲ្យសមាជិករបស់គណៈបកសង្គ្រោះជាតិទាំងអស់រួបរួមគ្នាជាថ្លុងមួយដើម្បីសង្គ្រោះបកនិងជាតិលោកសំនៀងស៊ីក៏បញ្ជាក់ដែរថាគ្មាននរណាម្នាក់អាចបំបែកលោកកឹមសុខាពីលោកបាននោះទេ។